కరుణామయుడైన నా దేవా, ఈరోజు నా హృదయాన్ని నీ సన్నిధిలో తెరిచి ఉంచుతున్నాను. ప్రభువా, నా హృదయాన్ని నీ ప్రేమతో నింపుము. నా లోపల ఉన్న కోపాన్ని తగ్గించుము, అసహనాన్ని తొలగించుము, నా మనసును మృదువుగా చేయుము. ప్రభువా, ఇతరులను తీర్పు వేయకుండా ప్రేమించున్నట్లు నేర్పుము. వారి లోపాలు చూసి దూరం కాకుండా వారి బాధను అర్థం చేసుకుని దగ్గరగా ఉండునట్లు చేయుము. నన్ను గాయపరిచిన వారిని కూడా క్షమించగల కృప నాకు దయచేయుము. ప్రభువా, మాటలలో ప్రేమ కనిపించున్నట్లు చేయుము. నా ప్రవర్తనలో దయ కనిపించున్నట్లు చేయుము. నా ఇంట్లో, నా పనిలో, నా సంబంధాల్లో నీ ప్రేమ వెలుగుగా నిలవునట్లు చేయుము. ప్రభువా, నా జీవితమంతా నీ ప్రేమకు సాక్ష్యముగా ఉండునట్లు చేయుము. యేసు నామములో ప్రార్థిస్తున్నాను. ఆమేన్.